ครับผมพี่น้องครับ สวัสดีครับ ทุกท่าน แล้วก็กำลังอยู่กับบ่าวมีในช่องอีสานบ้านตัวเองเนาะพี่น้องเนาะ โอ้ย ขี้หูขี้ตา พาพี่พาน้อง พาน้อง มันแล้งหลายพี่น้อง ยโสธร เห็ดก็เกิดป่าเดียวอยู่นี่ล่ะ คันได้ก็แปลว่าดี บ่าวมีปกไว้อยู่สองสามดอก คันได้แปลว่าเฮาได้ ถ้าเสียแปลว่าผู้อื่นมาเอาเนาะพี่น้องเนาะ บ่าวมีปกไว้ ย่างชนเป้าหมายไว้เลยพี่น้องผม เป้าหมายมีไว้พุ่งชนเนาะครับเนาะ อย่าว่าบ่าวมีเด้อ ช่วงนี้นี่ติดภารกิจเพิ่นเฮ็ด ให้พี่เตี้ยเพิ่นไปเฮ็ดกำแพงทางเข้าเล้าให้น่ะนะครับ ก็อย่าว่าบ่าวมี โอ้ย เสียอีหลีเอ้ย เสียอีหลีพี่น้อง เอ้ย ปกไว้คักๆ แหม เสียอีหลีพี่น้องผม เสียอีหลีพี่น้อง ปกไว้นี่ ตายซะซื่อๆ บ่ยังดอกอยู่นี่ ดอกบักใหญ่หนึ่ง เอา เห็นดอกหนึ่งอยู่พี่น้อง เห็นดอกหนึ่งอยู่นี่ นี่แหละครับ มันแล้งแล้ว มันเกิดแบบมันไอ้นี่เนาะ พุ่นกะปกไว้ดิ แต่ดอกใหญ่ๆ หวา เห็นดอกเดียว โอ้ ไปพี่น้อง สิยังบ่ โอ้ย ดอกบักใหญ่หนึ่งเนาะ โอ้ย ยังพี่น้อง ยังอยู่ ยังอยู่ ดอกนี่คือยังซั่นนะ ยังอยู่ ยังอยู่ ดอกนี่ แต่ว่าดอกเทิงบ่ยังคือเก่า ยังดอกหนึ่งพี่น้อง นี่ บักงามเลย นี่พี่น้องผม โอ้ย ยังอยู่ ยังอยู่พี่น้อง ยังอยู่ โอ้ย ปวกกิน ก็อยู่หั่นแหล้ว หม่องข่อยอันนี้ เพิ่นเอายามมื้อแลงเด้นี่ โอ้ พี้ดอกหนึ่ง ปกไว้บ่ บ่แล้ว โอ้ย นี่พี่น้อง เดี๋ยว ต้องเอาติ โอ้ย บ่าวมีเสี่ยงไปสองดอก มีแต่ดอกใหญ่ๆ พี่น้อง ผู้เพิ่นอยาก เพิ่นก็อยากคือกัน โอ้ย แต่เสียดายแท้วะ โอ้ย สองดอกปกไว้ มีแต่ดอกใหญ่ๆ ดีอัน โอ้ย ดอกนี่ปวกกิน แต่เสียดายแท้ ไปค่อยๆ นี่ยายสิป่นใส่วัดเด้อ โอ้ย พี่น้อง ปวกกินเอา มันเจาะเอา โอ้ย ขี้ไก่กือพี่น้อง ขี้ไก่กือโตสำคัญ ดอกบักใหญ่อยู่ดอกหวา โอ้ย เสี่ยงไว้สองดอกใหญ่แม่พี่น้องผม ดอกนี้เอาบ่ได้เด้อพี่น้องเด้อ ดอกนี้เอาบ่ได้ โอ้ย ข้อยก็ว่าแม่นเอาไว้นี่คักนี่แหล้ว มันสิ แป๊บ แป๊บนึง เอาพี่น้อง ดอกหนึ่ง ได้ดอกบาน บักเอฟ บักเอฟเลยเนาะพี่น้องเนาะ บักเอฟเลย ได้มื้อละสองสามดอกเด้อ เอื้อยยิ่งที่สั่งเห็ดมาจังสั่นจังสี่นี่ บ่แม่นบ่าวมีขี้คร้าน หรือว่าบ่อยากส่งไปให้เด้อครับเด้อ เห็ดมันเกิดอยู่แค่นี้พี่น้อง เห็ดมันเกิดอยู่แค่นี้ ได้สี่ห้าดอกเต็มที่เนาะครับเนาะ มันก็ต้องทำใจล่ะ โอ้ย ดอกบักใหญ่หนึ่ง จักสิว่าจังใดพี่น้อง ผมปกไว้สองสามดอก สองสามดอกบักใหญ่ บาดที่นี่กลับกลายมาเป็น มันเสีย มันบ่ยัง แต่เสียดาย มีแต่ดอกงามๆ บ่าวมีปงไว้ จงไว้นะ บ่เสีย นี่พี่น้อง นี่ สามดอก คันตันก็ได้ห้าหกดอกพู้นแหละพี่น้อง เพราะว่าดอกนี่ปวกก็กินนั่นเด้ นี่แหละ ป่านี่ มันบ่แม่นว่าบ่าวมีหากินผู้เดียว บ่าวมีเพิ่นว่าปงไว้มันใหญ่ มื้อเช้ากูมาเอากันหน้าว่าซั่น มันเพิ่นกลายเป็นแนวนี้ซะ แถวนี้บ่มีอีกบ่ บ่มีแล้วพี่น้อง ครับ โอ้ย ก็มาบาดหัวใจบ่าวมีแท้ โอ้ย เสียคักเสียเนี่ยพี่น้องเอ้ย เอาเราบ่ดอกอยู่นี่ ฮะ เบิดกำลังใจเลย เอาดอกนี้ก่อนพี่น้อง มันอยู่หั่นแหละ อยู่ข้างขัวเจ้านะ เอา ยายเอาไปเนี่ย เดี๋ยวบ่าวมีเบิ่งแถวนี้ก่อน ผู้ใดก็อยากเลย มันเห็ดอึด บ่ทันได้กินเป็นกะละ มันบ่ทันเกิด โอ้ย หอมบานดีๆ บักอย่างงามเลย มาเอารถเพิ่นก็เซวอยู่เดิมื้อวาน เห็นเห็ดอยู่บ่ ผมว่าบ่ ว่าซั่น มันเกิดอีกบ่ยะ โอ้ย ตายซะซื่อๆ ปกไว้บักอย่างงามเลยพี่น้องเอ้ย นี่ กับนี่ปกไว้จังซี่ ปกไว้จังซี่ ปกไว้จังซี่ นี่ ปกไว้จังซี่ โจโกอยู่จังซี่ละ ดอกหนึ่ง อีกดอกหนึ่งอยู่หั่น มันหากินยากพี่น้อง บ่แม่นว่าไผก็สิได้กินเด้นี่ ต้องตื่นดึกลุกเช้าแล้วก็มาเข้าป่าเข้าดง มันบ่แม่นสิได้ง่ายๆ เนาะพี่น้องเนาะ โอ้ ว่ามีใส่เสื้อแมนซิตี้อย่างดีนี่ ก็ย้อนบ่หมาน คันเห็นมันต้องขาวเปิ้นเวินอยู่แล้วพี่น้อง มันต้องขาวเปิ้นเวินอยู่ขี้ดินแล้ว เพราะว่าบ่าวมีไปเอาดอกไก่บานไว้เนาะพี่น้องเนาะ จงไว้ ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าพี่น้อง ผมจากหัวใจทีมงานอีสานบ้านข้อยเองพี่น้อง ผมผิดพลาดประการใด คำเว้าคำจากิริยาท่าทางที่บ่สุภาพที่บอกไป บ่าวมีขอโทษขออภัยพี่น้องผม มันนี่ล่ะ เก็บมันบ่ได้หลายดอก ดอกยโส ไผก็ฮู้ ถ้าไผเฮ็ดคลิปวิยโสก็สิเฮ็ดหาอยากหากินกะ ไปเส้นทางอื่นนะครับผม ป่าติ้วนี่บ่แน่ใจว่าสิ ฝนดีบ่ แต่ว่ามันแล้ง บ้านบ่าวมีแล้ง ข้าวตายเบิดล่ะ จักสิหาอยากหากินอีหยังอยู่นี่ คนก็มีแต่ซื้อล่ะพี่น้อง มีแต่ซื้อ มันหากินตามธรรมชาติมันก็ยากขึ้นเนาะพี่น้องเนาะ หากินธรรมชาติมันก็ยากขึ้น มีแต่ซื้อ ก็ต้องทำใจกันจักหน่อยล่ะพี่น้องผม ทำใจกันจักหน่อย ได้ส่ำใดเอาส่ำนั้นเนาะพี่น้องเนาะ อย่าว่าบ่าวมีต่อพี่น้องผม ขอบคุณครับ สวัสดีครับ หาได้ส่ำนี้มันก็ต้องเอาส่ำนี้ ก็อย่าว่ากัน ก็ได้ป่นบักใหญ่หนึ่งพุ้นล่ะ มันหังบ่พอใจตรงที่ว่าเฮาโปะไว้ เฮาเสี่ยงไว้สองดอกบักใหญ่จังซี่ มันเสียนั่นนะ ขอบคุณครับ สวัสดีครับ